హాయ్ ఫ్రెండ్స్, వీడియో చూసే ముందు లైక్ చేయండి. మనం ఇప్పుడు లంబసింగి వెళ్ళే ఘాట్ రోడ్లో ఉన్న బోడకొండమ్మ తల్లి గుడి దగ్గర ఒక వాటర్ ఫాల్స్ ఉంటుంది, అందమైన వాటర్ ఫాల్స్. అది మనం చూస్తాం ఇప్పుడు. ఇది ఎక్కడుందంటే నర్సీపట్నం నుంచి 25 కిలోమీటర్ల దూరంలో ఉంది. మన బోడకొండమ్మ తల్లి టెంపుల్కి కొంచెం ముందుకు వెళ్ళాలి. మనకి గట్టు కనిపిస్తుంది కదా, ఇది ఘాట్ రోడ్. ఇది ఈ లోపలికి వెళ్ళాలి మన వాటర్ ఫాల్స్కి. ఇక్కడ బోర్డు అది ఏమి ఉండదు, వాటర్ ఫాల్స్ ఉంటుందని అయితే మనమైతే కనిపెట్టలేం. ఇది ఎలా తెలుస్తుందంటే ఈ మనకి టెంపుల్ దగ్గర నుంచి చూసారా, అది కనిపిస్తుంది కదా, అక్కడ టెంపుల్ ఉంది, మన బోడకొండమ్మ తల్లి టెంపుల్. మనకిప్పుడు పైకి వెళ్ళే దారి ఇది, మనకు కనిపించే దారి లంబసింగి వెళ్ళడానికి ఇక్కడ నుంచి ఇంకా 10 కిలోమీటర్ల దూరం అంతే. మన నర్సీపట్నం నుంచి 25 కిలోమీటర్ల దూరంలో ఉన్నప్పుడు ఈ గట్టు కనిపిస్తుంది కదా, ఇలా మనం లోపలికి వెళ్ళిపోవాలి. ఇక్కడ నుంచి ఇదంతా అడవి, తుప్పలు అవి ఉంటాయి మనకి. ఈ తుప్పలు, ఈ కింద రాళ్ళు అవి చూసుకోవాలి. మనం జాగ్రత్తగా నెమ్మదిగా వెళ్ళాలి. మనకి చుట్టూ తుప్పలు కనిపిస్తాయి, అన్ని చెట్లే మనకి. ఇక్కడ నుంచి మనకి మొత్తం కొండ దిగాలి. కొండ దిగినట్టే మనకి ఉంటుంది. అడవి దోమలు అవి కుడుతుంటాయి మధ్య మధ్యలో. అయితే పాములు కానీ, పుళ్ళు కానీ, సింహాలు కానీ ఏమైతే మాకైతే ఏమీ కనిపించలేదు. ఎప్పుడు ఇక్కడ ఉండవు కూడా, అవి ఉంటాయని అయితే భయపడద్దు. నేనైతే ఇది రెండోసారి వెళ్ళాను ఈ వాటర్ ఫాల్స్కి. అంటే చూపించడానికి ఇదే ఫస్ట్ టైం నేను చూపించడం నా ఛానల్లో. అయితే కిందకి వెళ్ళేటప్పుడు బాగానే ఉంటుంది, కానీ మనకి కొండ ఎక్కేటప్పుడే కొంచెం ఇబ్బందిగా ఉంటుంది. కిందకి వెళ్ళేటప్పుడు మనం జాగ్రత్తగా నెమ్మదిగా వెళ్ళాలి. అన్ని రాళ్ళు ఉంటాయి, ఆ కిందన కనిపిస్తున్నాయి కదా రాళ్ళు, అన్ని రాళ్ళు, ఇసుక జారుతూ ఉంటుంది. చాలా నెమ్మదిగా వెళ్ళాలి. వర్షం పడే టైంలో అయితే ఇక్కడికి రాకపోవడం మంచిది. మేము ఎండాకాలంలో వెళ్ళాము అది షూట్ చేయడానికి. అయితే వాటర్ ఫాల్స్ దగ్గరలో చుట్టూ మనకి ఈ కిందకి వెళ్ళే వే మాత్రం చాలా ప్రమాదకరంగా ఉంటుంది. నెమ్మదిగా వెళ్ళాలి. చెట్టు కొమ్మలు అవి పట్టుకొని. మనకి దారి ఉంటుంది, ఇబ్బంది అయితే లేదు. ఆ దారి గుండా మనం వెళ్ళిపోవాలి. ఇప్పుడు మనకి చూపిస్తున్నాం కదా ఈ దారిని మీరు ఫాలో అయిపోతే అక్కడ వరకు వెళ్ళిపోవచ్చు మనం. ఈ కింద అన్ని మనకి చెట్లే ఉంటాయి. చెట్లు, పెద్ద పెద్ద బండరాళ్ళు అవి కనిపిస్తుంటాయి ఈ వాటర్ ఫాల్స్ దగ్గర. ఈ వాటర్ ఫాల్స్ చుట్టూ ఉన్న లొకేషన్ మనకు కనిపిస్తుంది, చిన్న దార. చాలా ఎత్తు నుంచి కొండల మధ్యలోంచి మనకి వాటర్ ఫాల్స్ అయితే కిందకి పడుతుంది. చూడటానికి చాలా అందంగా ఉంటుంది. ఈ చుట్టుపక్కల పచ్చని చెట్లు అవి కనిపిస్తుంటాయి మనకి. పెద్ద పెద్ద బండరాళ్ళు అవి చూడొచ్చు మనం ఇక్కడ. ఇంకొంచెం దగ్గరికి వెళ్ళి ఈ వాటర్ ఫాల్స్ మీకు చూపిస్తాను. చూద్దాం ఎలా ఉంటుందో దగ్గర నుంచి వాటర్ ఫాల్స్. ఈ ఘాట్ రోడ్లో ఉన్న ఒకే ఒక జలపాతం, ఇది అందమైన జలపాతం. చూడటానికి అయితే చాలామంది వస్తారు, కానీ రావడానికి కొంచెం ఇబ్బంది అని ఎక్కువ మంది అయితే ఇక్కడికి రారు. వీడియో పూర్తిగా చూసిన తర్వాత లైక్ చేసి కామెంట్ పెట్టి సబ్స్క్రైబ్ చేసుకోండి.